สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะออกวันจันทร์ที่ 1 เนาะค่ะ เป็นวันจันทร์วันที่ 1 นี่จะเป็นประวัติของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเลวันที่ 28 ที่ผ่านมาค่ะพี่น้อง มีไผได้ไผหมานนำเพิ่นบ่ ล็อกเทียนทะเล 679 ค่ะ สามตัวบนล่าง 16 ของเพิ่นวิ่งรูดเข้าไปเก้าเนาะค่ะ เข้าไปเก้า บนสองตัว 97 ลาวพัฒนาออก 79 ของเทียนทะเลออกตัวกลับเนาะค่ะ 97 มีไผได้ไผตามของเพิ่นนำเพิ่นบ่ค่ะ ล็อกเทียนทะเล เข้าอยู่เนาะ งวดวันที่ 28 ที่ผ่านมาเนาะค่ะ วันที่ 26 หลุดไปค่ะ เฮามาตามใหม่ไปต่อวันที่ 1 เนาะพี่น้อง มาไปพิจารณาใหม่ พิจารณาใหม่ไปใหม่กับล็อกเทียนทะเลค่ะ มาไปต่อกับเพิ่น กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกเทียนทะเลลาวพัฒนาวิ่งรูดค่ะ เพิ่นให้มา 2 กับ 7 สองตัวสี่หางค่ะ 21 20 76 75 เบิ้ลก็จะมี 22 กับ 77 ค่ะ สามตัวสองหาง 275 720 ค่ะ วิ่งรูดเพิ่นเด่น 2 เด่นที่ 2 รอง 7 ค่ะ สองตัวเน้นสองหางค่ะ 20 72 สามตัว 720 เน้นให้หางเดียวค่ะ ไผจะไปต่อกับล็อกเทียนทะเล แคปหน้าจอไว้ค่ะพี่น้อง ไปลุ้นกันเนาะ ลุ้นใหม่วันที่ 1 เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง คันหลุดไปก็ขอโทษขออภัยเนาะค่ะ คันแนวทางเข้าก็ดีใจนำค่ะ มีไผได้ไผตามเนาะ แคปหน้าจอแล้วไปต่อค่ะ เจ๊ปากแดงค่ะพี่น้อง เจ๊ปากแดง เข้าไปวิ่งรูด 6 6 บน 6 ล่างเนาะค่ะ สองตัวไม่เดิน ประวัติของเจ๊ปากแดงค่ะ 6 บน 6 ล่างเนาะ 679 สามตัวบนล่าง 16 ของเพิ่นเข้าแค่ 6 ตัวเดียว จับคู่บ่มาเนาะค่ะ ช่วงนี้ของเจ๊ปากแดงหลุด เอฟซีเพิ่นคอมเมนต์เข้ามาอยู่ ช่วงนี้ เกิดอะไรขึ้นว่าซั่นกับเจ๊ปากแดง ขอโทษขออภัยแทนเพิ่นเนาะค่ะ เอามาไปลุ้นต่อค่ะพี่น้อง เจ๊ตาก็เป็นกำลังแรงใจให้ เป็นกำลังใจให้เอฟซีทุกคนค่ะที่เข้ามา มาลุ้นมาพิจารณามารับชมรับฟังเนาะค่ะ ถ้าเลขหลุดไปเจ๊ตาก็เป็นกำลังใจให้ ไปต่อไปใหม่เนาะพี่น้อง วันใหม่ก็ไปใหม่เนาะ วันที่ 1 เฮาก็มาไปใหม่กับเจ๊ปากแดง ไผจะตามต่อก็เตรียมแคปหน้าจอไว้เนาะค่ะ เจ๊ปากแดงวันที่ 1 2 ทุ่มครึ่ง ลาวพัฒนาเป็นวันจันทร์เนาะค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น เจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 1 3 กับ 1 สองตัวค่ะ สองตัวสี่หาง 35 36 15 14 ค่ะ เบิ้ล 33 11 ค่ะ สามตัวสองหาง 135 314 ค่ะ เจ๊ปากแดงเนาะ พิจารณาเอาค่ะพี่น้อง 3 กับ 1 นี่เพิ่นเด่นท่อกันเด้อค่ะ เน้นให้เท่ากัน ให้ท่อกัน สองตัวนี่เน้นสองหางค่ะ 35 14 35 กับ 14 ค่ะ เพิ่นวงกลมให้ เพิ่นเน้นให้ สามตัวนี่หางเดียวเด้อค่ะ หางเดียว เจ๊ปากแดงให้มา 135 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ลาวพัฒนา ชอบกะจัดค่ะ ขัดกะผ่านเนาะ มาไปต่อค่ะ เป็นของใคร เป็นของใคร อ.เพชรค่ะ อ.เพชร ลาวพัฒนาวันที่ 28 เพิ่นเข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ 679 679 บน สามตัว 16 ล่าง เพิ่นเข้าไป 7 บนเด้อค่ะ อ.เพชร วิ่งรูดเพิ่นสองตัวมาหนึ่งตัวเนาะค่ะ จับคู่บ่เข้าบ่เดิน กราบขอโทษขออภัยเอฟซีแทน อ.เพชรเนาะค่ะ แนวทางเพิ่นบ่เข้า คู่บ่มาเนาะ ไปต่อไปใหม่ค่ะ ไปใหม่กับ อ.เพชร วันที่ 1 กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชรลาวพัฒนาค่ะ วิ่งรูดวันที่ 1 เพิ่นให้มา อ.เพชรให้มาวิ่งรูด 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หาง 48 49 21 20 ค่ะ เบิ้ล 44 กับ 22 สามตัวสองหาง 148 421 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 4 กับ 2 เน้น 48 กับ 21 สามตัวนี่เน้นหางเดียวค่ะ 421 421 ค่ะ ลาวพัฒนาของ อ.เพชร วันที่ 1 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ แคปหน้าจอ ใครจะไปต่อกับ อ.เพชรเนาะ แคปหน้าจอไว้แล้วไปลุ้นใหม่ไปต่อกันค่ะ ต่อไปเป็นของใคร เลขลับน้ำโสม เลขลับน้ำโสมค่ะพี่น้อง ลาวพัฒนาวันที่ 28 ที่ผ่านมาเนาะ แนวทางของเพิ่นหลุดไปเนาะค่ะ 679 สามตัวบน 16 ล่างค่ะ เลขลับน้ำโสมหลุดไป กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ เพิ่นหลุดต่อกันสองงวดแล้ว ชัดเจนพี่น้อง สองงวด หลุดสองงวด เลขลับน้ำโสม มาเด้อค่ะ วันที่ 1 จับคู่กันเดินเด้อค่ะ เอฟซีเพิ่นรอลุ้นอยู่ เลขลับน้ำโสม จับคู่กันมาเนาะ วันที่ 1 เป็นกำลังแรงใจให้กันคือเก่าค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อเลขลับน้ำโสม เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ บ่ว่าจะเป็นเลขลับน้ำโสม หลายๆ เซียนผู้เพิ่นให้เจ๊ตามาวางแนวทางของเพิ่นเนาะค่ะ ให้มาวางทางช่อง เป็นกำลังใจให้ หลุดไปก็ใหม่มาค่ะ เก่าหลุดไปใหม่มาไม่เป็นไรเนาะ เลขลับน้ำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 15 14 27 26 เบิ้ล 11 22 สามตัวค่ะ 127 215 114 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 1 กับ 2 ไม่มีรอง วงกลมให้ท่อกันค่ะ 1 2 สายวิ่งสายรูดค่ะ จับตามอง 1 2 สองตัวค่ะ เน้นให้ 15 กับ 27 สามตัวนี่หนึ่งหางเนาะค่ะ มีสามหาง สามตัว ลับน้ำโสมให้ 127 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เป็นวันที่ 1 วันที่ 1 วันจันทร์ค่ะ วันที่ 1 วันจันทร์ เดือนธันวาเนาะค่ะ เดือนธันวา เอามาตามต่อไปใหม่ กับเลขลับน้ำโสมเนาะค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี กับลาวพัฒนา และกับมื้อนี้ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ